އަދި މިއަދު ވޮލީބޯޅައިގެ ހަމަ ފާހަގަކުރޭ ފަރާތްތަކާ އެކީގަ އަޅުމެން މި ފަށާ ރަސްމިއްޔާތަކީ އަދި ވޮލީބޯލް ފޯ ޓުމޯރޯ އަދި މި ނަމުގަ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ފަށާގެން މިހާރުވެސް ކުރިއަށްދަނީ ރަސްމީކޮށް މި ޕްރޮގްރާމް ލޯންޗް ކުރުމުގެ ރަސްމިއްޔާތު މިއަދު މިދަނީ. އަދި އޭގެ އިތުރުން ހަމަ މި ޚާއްޞަ ޕްރޮގްރާމްގަ ބައިވެރިވާ އެކި އެކި ފަރާތްތަކާ އެކީގަ އެގްރިމެންޓްތަކުގަ ސޮއިކުރުމުގެ ރަސްމިއްޔާތު މި މިރޭގެ ޚާއްޞަ ރަސްމިއްޔާތަކީ. އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެންގެ ވޮލީބޯޅައިގެ ޒުވާން ތަރިން އުފެއްދުމަކީ އަޅުމެންގެ ވޮލީބޯޅައިގެ މުސްތަޤްބަލަށް އޮތް ވަރަށް މުހިއްމު ކަމެއް، ކުރަން ޖެހޭ ކަމެއް. އެ މަސައްކަތް ފަށާގެން މިހާރު މިހާ ހިސާބަށް އާދެވުނުއިރު އެކި އެކި ދިމަދިމާލުން ހަމަ ކުދިކުދިކޮށް ވަރަށް މަޑުމަޑުން ވޮލީބޯޅަ ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތައް ކުރިއަށްދާ ވާހަކަޔާ، އެކަޑަމީތައް ކުރިއަށްދާ ވާހަކަޔާ، މިކަހަލަ ވާހަކަތަކެއް އަޑުއިވޭ. އެހެންނަމަވެސް ވަރަށް ކުލަގަދަކޮށް، ވަރަށް ބޮޑުކޮށް އަޅުމެންގެ މުޅި ރާއްޖެއަށް މި އަޑު ވޮލީބޯޅަ ޑިވެލޮޕްމަންޓް، ވޮލީބޯޅަ ވައިޑީޕީއަކީ ކިހާ މުހިއްމު ކަމެއްކަން ދައްކާލަދޭން ވެގެން ފެށޭ ޚާއްޞަ ޕްރޮގްރާމެއް މިފަހަރުގެ މި ޕްރޮގްރާމަކީ. މިފަހަރުގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ފަރާތްތަކަށް ބަލާލާއިރު، ކުރީގެ މަޝްހޫރު ވޮލީބޯޅައިގެ ހުރިހާ ތަރިންނެއް އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ކުދިންނާ އެކީގަ ނުވަތަ އެ ފަރާތްތަކުގެ ތަރިންގެ ކޯޗުންގެ ހުރި ނޮލެޖް މި ހުރިހާ ކުދިންނަށް، ތުއްތު ތުއްތު ކުދިންނަށް ހިއްސާ ކުރުމަށް ހަމަޖެހިފަ މިއޮތީ. އެންމެ ފަހުން ހަމަ ކޮންމެސް ވަރަކަށް މި ޚާއްޞަ ޕްރޮގްރާމްގެ ތައާރަފެއް އަޅުގަނޑު އަރުވާނަން ރިޕޯޓްގެ ޒަރީއާއިން ހުރިހާ ފަރާތްތަކަށް. ކޮންމެ ކުޅިވަރެއްގެ ވެސް މުސްތަޤްބަލް ބިނާކުރުމަކީ އެ ކުޅިވަރެއްގެ ޝާމިލްވާ ބައެއްގެ ޒިންމާއެއް. ހިންގުންތެރިންނާ ކުޅުންތެރިންނާ ކޯޗުންގެ ޒިންމާއެއް. މި ޒިންމާ އުފުލާ ވޮލީބޯޅައިގެ ކުރިމަގުގެ މުސްތަޤްބަލްގެ ތަރިން ބިނާކުރުމުގެ މަސައްކަތް އަޙްމަދު ރަނޭޝް ފަށަން ނިންމީ، ރާއްޖޭގެ ވޮލީބޯޅައިގެ ކުރިމަގު ބަނަވެދާނެކަމުގެ ބިރު ހީވާން ފެށުމުން. ކުރީގެ ރާއްޖޭގެ އެއްވަނަ ސެޓަރު އަދި ގައުމީ ޓީމްގެ ކެޕްޓަން މުޙައްމަދު ރަނޭޝް ވޮލީގެ ހިންގުމުގެ ތެރެއިން އަމަލީ ގޮތުން ބައިވެރިވާން ފެއްޓެވީ 2016 ވަނަ އަހަރު. ވީއޭއެމްގެ އެކްސްކޯގެ ޒިންމާދާރު މަގާމެއްގަ ހުންނެވިއިރުވެސް، ވޮލީބޯޅައިގެ ޒުވާން ޖީލެއް ބިނާކުރުމުގެ މަސައްކަތް ރަނޭޝް ކުރެއްވި. މިގޮތުން ކެނެޑާގެ ވޮލީބޯޅަ އެސޯސިއޭޝަނާއެކު ކުރެވުނު މަޝްވަރާތަކަށްފަހު އެގައުމުގެ ވޮލީބޯޅަ ޓީމް އޮލިމްޕިކްސްއަށް ކޮލިފައިވުމަށް ކުރެއްވި މަސައްކަތް ބަލާ ދިރާސާ ކުރެއްވި. އަދި އެގައުމުން ބޭނުންކުރި ސްޓްރެޓީޖިކް ޕްލޭން ނަކަލަކަށް ބައްލަވާ، ރާއްޖޭގެ ޒުވާން ކުޅުންތެރިން ބިނާކުރެވޭނެ ގޮތްތަކާމެދު ވިސްނަވާ މާސްޓަރ ޕްލޭނެއް ތައްޔާރު ކުރެއްވި. މި ޕްލޭނާ އެއްގޮތަށް ކުޅުންތެރިން ބިނާކުރުމުގެ ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އެހެން ނަމަވެސް، އެއްވެސް ކަމެއް ވީއޭއެމްގެ ތެރެއިން ކާމިޔާބު ކުރެވޭ ގޮތް ނުވުމުން، މަގާމުން އިސްތިއުފާ ދެއްވާ ވީއޭއެމްއާ ދުރަށް ޖެހިލި. މަގާމުން ވަކިވުމަށްފަހުވެސް ރަނޭޝްގެ ޕްލޭނާ އެއްގޮތަށް ވޮލީއަށް ޝައުގުވެރިކަން ހުންނަ ކުދިން ތަމްރީން ކުރުމަށް ކުރެވޭނެ ކަންކަން ފާހަގަކުރައްވަމުން ގެންދެވި. ރަނޭޝްގެ އުއްމީދުތަކަށް އިތުރު ހިތްވަރެއް ލިބުނީ ކުރީގެ ގައުމީ ޓީމްގެ ސެޓަރު ފަތުހުއްލާ ވަހީދު ފައްލޯއާއެކު ކުރެވުނު މަޝްވަރާތަކަށްފަހު. ގައުމީ ޓީމްގެ ކުރީގެ ދެ ސެޓަރުން ނިންމީ ރަނޭޝްގެ ޚިޔާލުތަކަށް ތައްޔާރުކުރި މާސްޓަރ ޕްލޭނާ އެއްގޮތަށް ވޮލީބޯޅަ ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމެއް ފަށަން. މި މަސައްކަތް ކުރުމަށް ބޭނުންވާ ޓެކްނިކަލް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް މި ދެފަރާތާއެކު ބައިވެރިވީ ރާއްޖޭގެ ވޮލީބޯޅައިގެ ކުރީގެ ތަރިން. ކުރީގެ ތަރިންގެ ޖަމިއްޔާ މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސްގެ ބައިވެރިވުމާއެކު ވޮލީބޯޅަ ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް ހިރިޔާ ސްކޫލްގަ މިހާރު ވަނީ ފަށާފަ. ވޮލީބޯލް ފޯ ޓުމޯރޯގެ ނަމުގަ ފެށި މި ޕްރޮގްރާމްގަ މިހާރު ތަމްރީނުވަމުން އަންނަނީ ހިރިޔާގެ 11 އަހަރާ 16 އަހަރާ ދެމެދުގެ ކުދިން. ރަނޭޝް ތައްޔާރުކުރި ޕްލޭންގަ ސްކޫލް ކުދިން ތަމްރީން ކުރުމަށް ނިންމާފަވަނީ ފަސް ސްޓޭޖަކަށް ބަހާލައިން. ފުރަތަމަ މަރުހަލާ އަމާޒު ކުރެވެނީ 6 އަހަރުން ދަށުގެ ކުދިންނަށް. އެ އުމުރުގެ ކުދިން ކުޅިވަރަށް ލޯބި ޖެއްސުމަކީ ފުރަތަމަ މަރުހަލާ. ދެވަނަ މަރުހަލާއަކީ ކުޅިވަރުގެ ބޭސިކް ދަސްކުރާ ސްޓޭޖް. މިއީ އުމުރުން 6 އަހަރާ 9 އަހަރާ ދެމެދުގެ ކުދިން ތަމްރީންވާ ސްޓޭޖް. ތިންވަނަ މަރުހަލާއަކީ ތަމްރީން ހަދަން ދަސްކުރުން. މިއީ 9 އަހަރާ 12 އަހަރާ ދެމެދުގެ ކުދިން ބައިވެރިވާ ސްޓޭޖް. ހަތަރުވަނަ މަރުހަލާގަ ކުދިންނަށް ތަމްރީންތަކުގަ ބައިވެރިވެ ފުރިހަމަ ތަމްރީންތަކެއް ކުރިޔަށް ގެންދެވޭ. މި ސްޓޭޖް އަމާޒު ކުރެވިފަވަނީ ގްރޭޑް 7ކުން 10އެއްގަ ތައުލީމް ހާސިލްކުރާ ކުދިންނަށް. ހިރިޔާ ސްކޫލްގަ މިހާރު ފަށާފަވާ ޕްރޮގްރާމްގަ ކުދިން ތަމްރީނުވަމުންދަނީ ހަތަރުވަނަ ސްޓޭޖްގަ. ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންނާ އަމާޒުކޮށްގެން ހިންގާ މި ޕްރޮގްރާމްގަ އިތުރު ސްކޫލްތަކުން ވެސް މިހާރު ވަނީ ބައިވެރިވާން ނިންމާފަ. ސްކޫލްތަކުގަ ކުރިޔަށް ގެންދާ ތަމްރީންތަކުން ފާހަގަކޮށްލެވޭ ކުދިން އަހަރަކު އެއްފަހަރު ރާއްޖޭން ބޭރަށް ގެންގޮސް، ބޭރުގެ ޓީމްތަކާ ވާދަކޮށްލުމުގެ ފުރުސަތު ހޯދަދެވޭނެ. އަދި ޓީމްތަކާ ވާދަކުރުމަށް ވާންޖެހޭ ތައްޔާރީތަކާ ވާދަކުރާނެ ގޮތް ދަސްކޮށްދެވޭނެ. މިފަދަ ޕްރޮގްރާމެއްގެ މައިގަނޑު ބޭނުމަކީ މުސްތަޤްބަލްގެ ތަރިން ބިނާކުރުން، ގައުމީ ޓީމްތަކަށް ހުނަރުވެރި ކުދިން ތަމްރީން ކޮށްދިނުން، އަދި މީގެ އިތުރުން ރާއްޖޭގެ ވޮލީބޯޅައިގެ މުސްތަޤްބަލް ބިނާކުރުން. ހަމަ ޔަގީނުން ވެސް ވޮލީބޯޅައިގެ ކުރީގެ މަޝްހޫރު ތަރިންގެ އިތުރުން މިހާރު ރާއްޖޭގަ ތިބި ފާހަގަކޮށްލެވޭ ކޯޗުން މި ޕްރޮގްރާމްގެ މުގުލުގަ ތިބުމަކީ މި މަސައްކަތް ކާމިޔާބުވާނެ ކަމުގެ ޔަގީންކަން ބޮޑުކޮށްދޭ ކަމެއް. ފެށުމުގެ އެންމެ މައި މޭސްތިރިއެއް ގޮތުގަ އަޙްމަދު ރަނޭޝް ހަރަކާތްތެރިވާއިރު ހަމަ މިހާ ހިސާބަށް މި މަސައްކަތް އައުމުގަ މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސްގެ ހަމަ ހިއްސާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ކުރީގެ ތަރިން އަޅުގަނޑު ހަމަ ތައާރަފްގަ ދެންނެވި ގޮތަށް ކުރީގެ ތަރިންގެ ހިއްސާ ވަރަށް ބޮޑުކަން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުމެންގެ މުސްތަޤްބަލްގެ ޒުވާން ކުޅުންތެރިން ބިނާކުރަން މަސައްކަތް ކުރާއިރު، އެއީ ހަމަ ވަރަށް މުހިއްމު ފަރާތެއް ގޮތުގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ. ކުރިއަށް މިއޮތީ މި އެކަޑަމީއާ ނުވަތަ މި ހިންގޭ ޕްރޮގްރާމާ އެކިއެކި ގޮތުން ބައިވެރިވެފަ ފަރާތްތަކާ އެކީގަ އެގްރިމެންޓްތަކުގެ ސޮއިކުރުން. އެންމެ ފުރަތަމަ ޗީބޯ އިންވެސްޓްމަންޓާ އެކީގަ އެމްވީވީ އަދި މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސްއާ އެކީގަ ވެވޭ އެއްބަސްވުން. އަދި މި އެއްބަސްވުމަކީ މިފަހަރުގެ މި ޕްރޮގްރާމްގަ ޓެކްނިކަލް ގޮތެއްގަ ވާންޖެހޭ ހުރިހާ ސަޕޯޓެއް، ހުރިހާ އެހީތެރިކަމެއް އެމްވީވީގެ ފަރާތުން ދޭ ގޮތަށް ހަމަޖެހިފަ އޮތީ. އެހެންކަމުން އެކަމާ ގުޅޭ އެއްބަސްވުމުގަ ސޮއިކުރުން. އެހެންކަމުން މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސްގެ ފަރާތުން މުހައްމަދު އަނީސް އަދި އޭގެ އިތުރުން ޗީބޯ އިންވެސްޓްމަންޓް ފަރާތުން މުހައްމަދު ރަނޭޝް. ރިޕޯޓުން ފާހަގަކުރި ގޮތަށް ހަމަ އެކި އެކި ސްޓޭޖްތަކެއް ހަމަ ކުޅުން މި އެކި އެކި އުމުރުފުރާތަކުގެ ކުދިންނަށް އަމާޒުކޮށް އެކި އެކި ސްޓޭޖްތަކަށް އެކި އެކި ޓްރޭނިން މި ދެނީ. އެހެންކަމުން ހަމަ މި ސްޓޭޖްތަކުގެ ތެރެއިން ސްޓޭޖް 2 އަދި 3 އެއީ ފަންޑަމެންޓަލްސް އަދި ލާނިން ޓު ޓްރެއިން އަދި އޭގެ އިތުރުން ޓްރެއިނިން ޓު ޓްރެއިން މި ބައިގެ އަޅުމެންނާ އެކީގަ ނުވަތަ ޗީބޯ އިންވެސްޓްމަންޓާ އެކީގަ ޕާޓްނަރޝިޕް ހަދާފަ ފަރާތް އެމްޔޫ ސްޓޯރ، އެމްޔޫ ސްޓޯރގެ ފަރާތުން ފަޒަލް. އަދި ކުރިން ފާހަގަކުރި ގޮތަށް ކޮންމެ އުމުރުފުރާއެއް ނުވަތަ ކޮންމެ ސްޓޭޖެއްގަ ވެސް ހަމަ ބައިވެރިވާ ފަރާތްތަކަށް މިފަހަރު އެމްޔޫ ސްޓޯރުން މި ބައިވެރިވާ ދެ ސްޓޭޖްގެ ކުދިން ޓްރޭނިންތަކުގަ އަދި އޭގެ އިތުރުން މި ޕްރޮގްރާމްގަ ހަމަ ތްރޫއައުޓް ދަ އިޔަރ ހަމަ ބޭނުންކުރާނެ ޖާޒީ މިހާ ހިސާބުން ދައްކާލަން. ތަންކޮޅެއް ކުރިއަށް 2 3ކުން 4 5ކަށް އަދި ހަތަރުވަނަ ސްޓޭޖާ ފަސްވަނަ ސްޓޭޖްގަ ޗީބޯ އިންވެސްޓްމަންޓާ އެކީގަ ބައިވެރިވާނީ ހެޕީ މާކެޓުން. ހެޕީ މާކެޓްގެ ފަރާތުން އައިރީން އެގްރިމެންޓްގަ ސޮއިކުރައްވާނީ. އަދި އެއީ ލާނިން ޓު ކޮމްޕީޓް އަދި އޭގެ އިތުރުން ޓްރެއިނިން ޓު ޓްރެއިން މި ދެ ބައި، މި ދެ ފަންޑަމެންޓަލްސްގެ ބައި. އަދި މި އުމުރުފުރާތަކުގެ ކުދިން ޓްރޭނިންތަކުގަ އަދި އޭގެ އިތުރުން ހަމަ ޕްރޮގްރާމްގަ ބޭނުންކުރާނެ ޖާޒީ މިހާ ހިސާބުން ހަމަ ދައްކާލުމަށް އައިރީންގެ އަރިހުން. އަދި ހަމަ ޖާޒީތަކުގެ ވާހަކަ ދައްކާލާއިރު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޖާޒީތަކަކީ މި ހުރިހާ ކުދިންނެކޭ އެއްގޮތަށް އަޅުމެންގެ އާއްމުންނަށް ވެސް ހަމަ ލިބޭނެ ގޮތަށް ހަމަ ތައްޔާރު ކުރެވިފައިވާ ޖާޒީތަކެއް. ވަރަށް ހަމަ ހާއްސަ ފަރާތަކުން އަޅުމެންނަށް މި ޖާޒީތައް ތައްޔާރު ކުރުމުގެ އެހީތެރިކަން ފޯރުކޮށްދިނީ. އެގޮތުން ސޮނީ ސްޕޯޓްސްގެ ފަރާތުން އިސްމާއިލް ހަމަ ދައުވަތު އަރުވާނަން އަޅުމެންނާ އެކީގަ ހަމަ މި އެގްރިމެންޓްގަ ސޮއިކޮށްދެއްވުން. އަދި އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހުން ފެށިގެން ސޮނީގެ އައުޓްލެޓްސްތަކުން އަޅުމެންނަށް ހަމަ މި ޖާޒީތައް ލިބެން ހުންނާނެ ވާހަކަ ދަންނަވާލަން. އަދި މިކަހަލަ ބޮޑު ޕްރޮގްރާމެއް ކުރިއަށްދާއިރު ނުވަތަ އެކަޑަމީއެއް ގޮތަށް މިކަހަލަ ބައިވަރު ދަރިވަރުންތަކެއް ހަމަ ކުރިއަށް ގެންދާއިރު، ތަމްރީނުވަމުންދާއިރު، ހަމަ ޔަގީނުވެސް ކޮންމެސް ފަރާތެއް ހުންނަންވާނެ މިކަމަށް ގާބިލް ވަރަށް ކުޅަދާނަ ބޭފުޅެއް ހުރިހާ އެންމެންގެ މަތިން މިކަންތައްތައް ސުޕަވައިޒް ކުރެއްވުމަށްޓަކާ. އަދި ޓެކްނިކަލް ޑިރެކްޓަރގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. އަދި މިފަހަރުގެ ވޮލީބޯލް ފޯ ޓުމޯރޯ މި ޕްރޮޖެކްޓްގެ ޓެކްނިކަލް ޑިރެކްޓަރެއް ގޮތުގަ ހަރަކާތްތެރިވާނީ އަދި ވޮލީބޯޅަ FIVB ލެވެލް 3ގެ ކޯޗް ފަތުހުއްލާ ވަހީދު. ފައްލޯ އެކީގަ މިހާ ހިސާބުން ހަމަ އެގްރިމެންޓް ސޮއި ކުރަމާ. ކުދިންނާ އެންމެ ގާތުން މަސައްކަތް ކުރައްވާނީ ކޯޗުން އެހެންނޫންތޯ؟ އަދި ކޯޗުންގެ ތެރެއިން ވެސް ހަމަ ވަރަށް އިސް ފަރާތެއް، އަދި ބިދޭސީ ކޯޗެއް ހަމަ މި ކުދިންނަށް ބޭރު ގައުމުތަކުގަ ވެސް ހަމަ މި ކުދިންގެ ކުޅުންތެރިންގެ މި އުމުރުފުރާގެ ކުދިންގެ ހަމަ ނޮލެޖް ހުރިގޮތް ސްކިލް ދަސްކޮށްދިނުމަށްޓަކާ ވަރަށް ޚާއްޞަ ކޯޗެއް އެބަ ބައިވެރިވޭ އަޅުމެންނާ އެކީގަ މި ޕްރޮގްރާމްގެ ތެރެއިން. ސްރީލަންކާގެ ކޯޗެއް ޓީކޭ މެންޑިސްއަށް މިހާ ހިސާބުން ދައުވަތު އަރުވަން. އަދި ވޮލީބޯޅަ ކުރީގެ ތަރިންގެ ވާހަކަ ދައްކާއިރު، ވޮލީބޯޅަ ކުރީގެ ތަރިން މި ހަރަކާތުގަ ބައިވެރިވާ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސުން މިކަމަށް ދޭ އަހައްމިއްޔަތު އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް އެ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކޮންމެސް ވަރަކަށް ހަމަ ޗީބޯ ސްޕޯޓްސްއާ އެކީގަ މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސް މި ހަރަކާތުގަ ބައިވެރި ވާތީވެ ހަމަ މޯލްޑިވްސް ވޮލީބޯލް ވެޓްރަންސްގެ ފަރާތުން މިކަމާ ގުޅޭގޮތުން ކޮންމެސް ކަހަލަ ހަމަ ބަސްކޮޅެއް ދެއްވުމަށް އަޅުގަނޑު ހަމަ ދައުވަތު މި އަރުވަނީ ރާއްޖޭގަ ވޮލީބޯޅަ ލެޖެންޑުންގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ފަރާތެއް މުހައްމަދު އަނީސް، ވޮލީބޯޅައިގެ ނަމުން ކުޅިވަރުގެ ނަމުން ތަރި އަނީސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން، މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ސަލާމާ ޞަލަވާތް ދެއްވުމުގެ ދުޢާ ކުރަން. މި ޞަލަވާތުގައި އެކަލޭފާނުގެ އާލާ އަޞްޙާބުންނާ މިތުރު ޞަޙާބީ ޝާމިލް ކުރަން. އާދެ، ޗީބޯ ސްޕޯޓްސްގެ ޕްރޮޕްރައިޓަރ މުޙައްމަދު ރަނޭޝް، އަދި އެމްވީވީގެ ނާއިބް ރައީސް ޢަބްދުލް ޙަމީދު، އަދި މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ސްޕޮންސަރުން، އެމްޔޫ ސްޓޯރުގެ ވެރިން، ސޮނީ ސްޕޯޓްސްގެ ވެރިން، އަދި ހެޕީ މާކެޓްގެ ބޭފުޅުން، އޭގެ އިތުރުން އެމްވީވީގެ ހިންގާ ކޮމިޓީގެ ބޭފުޅުން، ކުރީގެ ނެޝަނަލް ޓީމް ކޯޗް މުޙައްމަދު ޝަރަފް، އަދި ބެލެނިވެރިން، އަދި އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި އަޅުގަނޑު މިރޭ ފާހަގަކުރަނީ ވަރަށް އުފާވެރި ރެއެއްގެ ގޮތުގަ، އަދި އެހާމެ ތާރީހީ ވެސް ރެއެއް މިރެއަކީ. އެއީ ވޮލީބޯޅަ ރޭވިގެން މުބާރާތްތައް ހިންގާތާ 50 އަހަރު ވެގެން މިދިޔައީ މިދިޔަ އަހަރު. އެހާތަނަށް ދިޔައިރުގަ މިގޮތަށް އަމިއްލަ ޖަމިއްޔާއަކުން ނޫނީ އަމިއްލަ ދެ ޖަމިއްޔާއަކުން ގުޅިގެން ނަމަވެސް، މިފަދަ ޕްރޮގްރާމްތަކެއް ހިންގާތަން އަޅުގަނޑުމެންނެއް ނުދެކެން. އަދި ވޮލީބޯޅަޔަށް 50 އަހަރު ވެގެން ދިޔައިރު، އަޅުގަނޑުމެންނަށް މިހާތަނަށް ލިބުނު އެންމެ ނިކަމެތި ކަމަކީ، އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަންގެ ވެރިން ވެސް ގަބޫލު ކުރާ ގޮތުން މިކަހަލަ ޖޫނިއަރ ޕްރޮގްރާމްތައް ނެތުން، ނުހިންގުން. އަދި އެހެން ކަމުން އަޅުގަނޑު މިރޭ ވަރަށް އުފާވޭ އެމްވީވީގެ ފަރާތުން މި ޕްރޮގްރާމްގަ ބައިވެރިވެވި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވުޖޫދަށް ގެނެވުނީތީވެ. އަދި އެކަމަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން މި ހުރިހާ ބައިވެރިންނަށް، ހާއްސަކޮށް ބެލެނިވެރިންނަށް. އެއީ މިފަދަ ޕްރޮގްރާމެއްގަ ތި ހުރިހާ ކުދިން ބައިވެރިވި ކަމަށްޓަކާ އަދި ބެލެނިވެރިން އެކުދިން ބައިވެރި ކޮށްދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑު މާ ވާހަކަ ދިގުނުކޮށް އެހެން ނަމަވެސް މިފަދަ މުހިއްމު ކަމަކަށް ވާތީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް މުހިއްމު ދެތިން ކަމެއް އެބައޮތް. އެއްކަމަކަށް ބެލެނިވެރިންނަށް ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ވޮލީބޯޅަޔަކީ ކޮބާކަން ފަހަރުގަ މާ ރަނގަޅަށް ނޭނގިދާނެ. ހަމަ އިތުރު ކުޅިވަރުތައް ރާއްޖޭގަ އެބަހުރި ބައިވަރު ކުޅިވަރުތައް ކުޅޭ. ހުރިހާ ސްކޫލެއްގަވެސް އެކި އެކި ކުޅިވަރުތައް ގެންދޭ. އެހެންނަމަވެސް ވޮލީބޯޅަ މީ ކިހިނެއްވާ ކޮންގޮތަކަށް އޮތް އޭގެ މި ސިފަތަކަކީ ކޮބާކަން އަޅުގަނޑު ބޭނުން ކޮންމެސް ވަރަކަށް ކިޔާލަދޭން. އާދެ، އެއީ ވޮލީބޯޅައަކީ އަޅުގަނޑު ދަންނަވާނީ ބެލެނިވެރިންނަށް ހާއްސަކޮށް ހަމަ މި ކުދިން ބައިވެރިކުރަން ވަރަށް އެކަށީގެންވާ ވަރަށް ރަނގަޅު ކުޅިވަރެކޭ ފުރަތަމަވެސް. އެހެން މި ދަންނަވަނީ އެއްކަމަކަށް، މި ކުޅިވަރަކީ ކޮންޓެކްޓް ސްޕޯޓެއް ނޫން. މާނައަކީ އެކަކު އަނެކަކަށް ޖެހިގެން ކުޅޭ ކުޅިވަރެއް. ގައިގަ ޖެހުމުގެ ފުރުސަތު ވަރަށް ކުޑަވާނެ. ނުރަނގަޅު އާދަތައް ދަސްވުމުގެ ފުރުސަތު ކުޑަވާނެ. އަދި މީގެ ތެރެއިން ލާފަ ކުދިންނަށް ދަސްވާނެ ދިރިއުޅުމަށް ބޭނުންވާނެ ކިތަންމެ ކަމެއް. އޭގެ ތެރެއިން އެއްކަމެއް މިސާލަކަށް ދަންނަވަންޏާ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތުން. ގަވާއިދުތަކަށް މި އަލަށް ބޮޑެތިވާ ކުދިންނަށް އެންމެ ބޮޑަށް މިހާރު ބޭނުންވާ ކަންތައްތައް މި ކުޅިވަރުގެ ތެރެއިން ލާފަ ދަސްވާނެ. ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތަން، ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން، އެކުވެރިންނާ އެކީގަ އެންމެންނާ އެއްކޮށް އުޅެން ދަސްވުން. ކުދިންނަށް ހިތްވަރުލާދިނުން. މިހެން ގޮސް އަނެއް ހިތްވަރު ކުރުން، މޮޅުވާން ހިތްވަރު ކުރުން. އެކި އެކި ހުނަރުތައް ދަސްކުރަން، އެ ހުނަރުގަ ކުރިއަށްދާން، ސްކިލް މާސްޓަރ ކުރަން، ނޫނިއްޔާ އެންމެ ފުރިހަމަ ކުރަން މަސައްކަތް ކުރަން ފުރުސަތު ލިބޭނެ ވޮލީބޯޅަ. ދެން މިހެން ވޮލީބޯޅަގެ ވާހަކަ ވަރަށް ދެއްކިދާނެ. އެހެންނަމަވެސް ހަމަ ބެލެނިވެރިންނަށް އަޅުގަނޑު ޔަގީންކަން ދޭން ބޭނުންވަނީ މި ކުޅިވަރުން ކުދިން ބައިވެރިވެގެން ލިބޭނީ ހަމަ ފައިދާއެއް. އޭގެ ވަރަށް ބޮޑެތި ފައިދާތަކެއް ލިބޭނެ. ނަފްސާނީ ގޮތުން ވެސް އަދި ޖިސްމާނީ ގޮތުން ވެސް. މި ކުޅިވަރުގަ އެބަ ބޭނުންވޭ މުޅި ހަށިގަނޑަށް ކަސްރަތު. މުޅި ހަށިގަނޑަށް ކަސްރަތު މި ދެންނެވީ ސިކުނޑިއަށް ވެސް ކަސްރަތު ބޭނުންވާ ކުޅިވަރެއް މި ކުޅިވަރަކީ. އެހެންވީމަ މީގަ ހަމަ ވަރަށް ރަނގަޅު ގޭމެކޭ އަޅުގަނޑު ދަންނަވާނީ، ތި ބޭފުޅުން ކުދިން ތި ބައިވެރި ކުރެއްވި ކުރިއަށްދާން ރަނގަޅު ކުޅިވަރެކޭ. ވޮލީބޯޅައަކީ މި ދެންނެވިހެން ރާއްޖޭގަ އެހާ ޒަމާންވީ ކުޅިވަރަކަށް ވެފަ. ރާއްޖޭގަ މިހާރުވެސް ވޮލީ ކުޅޭ ކުޅުންތެރިން ވަރަށް ކާމިޔާބު ކޮށް މި އުޅޭތަން އަޅުގަނޑަށް ފެނިގެންދޭ. މިހާރު މި ކުދިންތައް ބޮޑެތިވެގެން ވަޒީފާއަށް ނުކުންނައިރު ހަމަގައިމުވެސް ވަޒީފާ ލިބުމުގަވެސް ވޮލީބޯޅައިގެ ހުނަރު ރަނގަޅު ކުދިންނަށް ފުރުސަތު ބޮޑު. އެއީ އަޅުގަނޑަށް ފެނިފަ އެބަހުރި ހަމަ ރަނގަޅު ކުންފުނިތަކުން އަދި ރިސޯޓްތަކުން ނޫނިއްޔާ ބައެއް މުއައްސަސާތަކުން، އެމްއެންޑީއެފް، ޕޮލިސް، މިފަދަ ރަނގަޅު މުހިއްމު ތަންތަނުން އެބަހުރި ހަމަ ވަޒީފާގެ ފުރުސަތު. ވަރަށް ބޮޑަށް އިންޓަވިއުއަކުން ބެލިޔަސް މި ކުޅިވަރުގެ ހުނަރު އިތުރު ކަމަށް ވަންޏާ ލިބޭ ޕޮއިންޓް ގިނަވާނެ. އެހެންވެ ވަޒީފާ ލިބުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ. ދެން އަނެއް ކަމަކީ، ކުދިން ކިޔަވާ ނިމިގެން، އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ކިޔަވާ ނިމިގެން ވަކި ކަހަލަ ފީލްޑަކަށް ނުކުމެގެން ދާއިރު، އޭގެ ބޭރުން ހޮބީއެއްގެ ގޮތުގަ ވޮލީ ކަހަލަ ކުޅިވަރެއް ކުޅެގެން ވާނީ ހަމަ ފައިދާ. އެއީ ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް މި ހުނަރު ކުރިއަރުވަން ފުރުސަތު ލިބޭނެ. ގައުމީ ޓީމަށް ނުވަތަ ގައުމީ އެކި އެކި ޓީމްތަކަށް ކުޅޭނެ ފުރުސަތު ލިބޭނެ. އަނެއްކާ ބޭރުގަ އެކި އެކި މުބާރާތްތައް ކުޅެން ވަރަށް ގިނަ ފުރުސަތުތައް ލިބެމުންދަނީ ރާއްޖޭގެ ވޮލީ ކުޅުންތެރިންނަށް. އެހެން މީ ހަމަ ހައްތާވެސް ރަނގަޅު ކަންތައްތައް މިހިރީ ކުރިއަށް ގެންދެވިދާނެ. ދެން އަޅުގަނޑު އަދި ހަމަ ދަންނަވާލަން ބޭނުން އަނެއްކަމަކީ، އެމްވީވީން ޗީބޯޔާ ގުޅިގެން މި ހިންގާ ޕްރޮގްރާމްގަ، ޗީބޯ ސްޕޯޓްސްއާ އެމްވީވީ ދެބައި ގުޅިގެން މި ހިންގާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބޭނުން ކުރާނީ މުޅިންވެސް ހަމަ ރާއްޖޭގެ އެންމެ މޮޅެތި ކޯޗުންނޭ. އެއްގޮތަކަށްވެސް މީ އާދައިގެ ގޮތަކަށް އަޅުގަނޑުމެން ގެންދާ ޕްރޮގްރާމެއް ނޫނޭ. ނޫނީ ވިއްޔާ ކުރިއަށް އޮތް އިންޓަރ ސްކޫލް މުބާރާތް ނިންމާލާފަ، ނިންމާލަން ގަސްތުކުރާ ޕްރޮގްރާމެއް ނޫނޭ. އަޅުގަނޑުމެން އަނެއް ސްޕޮންސަރުން ވެސް ދަންނަވަން ބޭނުން، އަޅުގަނޑުމެން ބޭނުން މި ޕްރޮގްރާމް ހަމަ ދާއިމީ ޕްރޮގްރާމަކަށް ދާން ގެންދަން. އެއީ ކުޑަ ދުވަސްކޮޅަކަށް ހަމައެކަނި މުބާރާތަކަށް ކުޅެގެން މާ ބޮޑު ފައިދާތަކެއް ނުލިބޭނެކަން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަން. އަޅުގަނޑުމެންނަކީ ވޮލީބޯޅަ ކުރިއެރުމުގެ މަގްސަދުގަ އެމްވީވީ އުފައްދައިގެން މަސައްކަތް ކުރާ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމާޒު ހުންނަނީ ރާއްޖޭގެ ވޮލީ ކުރިއެރުވުން. އެއީ އެއް އަމާޒު. އެހެން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ވޮލީ ކުރިއަށް ގެންދެވޭނީ ޖޫނިއަރ ޕްރޮގްރާމްތައް ހިންގިގެން. އެހެން މި ޕްރޮގްރާމްތައް ރަނގަޅު ގޮތުގަ ހިންގުން އެއީ އެމްވީވީގެ އެންމެ ބޮޑު ބޭނުން. އެހެން މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އެއްވެސް ހާލެއްގަ ތިބޭފުޅުން ކަންބޮޑުވެވަޑައިގަންނަވާނެ ކަމެއް ނެތޭ. އަޅުގަނޑުމެން ބޭނުންކުރާނީ ރާއްޖޭން ލިބެން ހުންނަ އެންމެ ރަނގަޅު ކޯޗުންނޭ. އެކަމަށް ތަމްރީންވެފަ ތިބި ޕްރޮފެޝަނަލް ކޯޗުންނޭ. ދެން ހަމައެއާއެކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މަރުޙަބާ ދަންނަވަން އަޅުގަނޑުމެންނަށް ލަންކާގެ ކޯޗެއް ކަމުގަވާ މެންޑިސް އަޅުގަނޑުމެންނަށް ލިބުނީ. އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރަން މި ޕްރޮގްރާމްގަ ލިބުނީތީވެ. މެންޑިސްއަކީ ރާއްޖެއަށް އާ ބޭފުޅެއް ނޫން. ވަރަށް ކުރިއްސުރެ ރާއްޖޭގެ އެކި ކްލަބްތަކަށް ކުޅެ، ކޯޗްކޮށްދީ މަސައްކަތް ކޮށްފަވާ ބޭފުޅެއް ވަރަށް ކުރިއްސުރެ. އެހެންވީމަ އަނެއްކާ މި ދިވެހި ބަސް ވަރަށް ފަރިތަކޮށް އެނގޭނެ. އެހެންވީމަ އެއްވެސް ކަހަލަ އުނދަގުލެއް ތިކުދިންނަކަށް ވެސް ދިމައެއް ނުވާނެ ކޯޗުގެ ފަރާތަކުން. އަދި އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަން އަރުވަން ބޭނުން ބެލެނިވެރިންނަށް މިކުދިން ޓްރެއިންވެގެން ދާނީ ޕްރޮފެޝަނަލް ކޮށްކަން. އެއްގޮތަކަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ކޯޗުގެ ފަރާތުން ވެސް އަދި މި ޕްރޮގްރާމް ހިންގާ އެއްވެސް ބޭފުޅެއްގެ ފަރާތުން އެއްވެސް ނުރަނގަޅު ކަމެއް މިކުދިންނަށް ދަސްވިޔަކަ ނުދޭނަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ކުޅުންތެރިން، މިކުދިން ބޮޑެތިވެގެން އަންނައިރު މޮޅު ކުޅުންތެރިންނަށް ހެދުން. އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ކުޅުންތެރިޔަކަށް ވެވޭނީ ފުރަތަމަ ރަނގަޅު ކުޅުންތެރިޔަކަށް ވެވޭނީ ރަނގަޅު މީހަކަށް ވެސް ވެގެން. އެހެންވީމަ ކުޅުންތެރިންނަށް މި ދަރިވަރުންނަށް ވެސް ދަންނަވަން ބޭނުން. ފުރަތަމަ ރަނގަޅު އިންސާނަކަށް ވެގެން ރަނގަޅު ކުޅުންތެރިޔަކަށް ވޭނެ. އެއީ ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ތެރޭގަ މީ އަޅުގަނޑުމެން ގެންގުޅޭ ޕޮލިސީސް. އަޅުގަނޑުމެން ބަލާނީ އެގޮތަށޭ ކުދިން ރަނގަޅު ގޮތުގަ ހެޔޮ ގޮތުގަ ބޮޑެތި ވެގެން އަންނައިރު، ރަނގަޅު ސްކިލްތައް ދަސްވެ، ވޮލީބޯޅައިގެ ކުރިއަށްދާނެ ރަނގަޅު މަގުތަކެއް މީހުންނަށް ދަސްކޮށްދިނުން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީގަ އަދިވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހިރިޔާ ސްކޫލުން އަޅުގަނޑުމެންނަށް ދެއްވި ސަޕޯޓް. އަޅުގަނޑުމެން މިފަދަ ޕްރޮގްރާމެއް ފަށަން ވެގެން އެކި އެކި ސްކޫލްތަކާ ވާހަކަ ދައްކާ މިހާރުވެސް ބައެއް އެހެން ސްކޫލްތަކުން އަޅުގަނޑުމެންނަށް އެބަ ހުށަހަޅާ. އެހެންނަމަވެސް ހަމަ ހުރިހާ ދިމާލަކަށް ގެންދެވޭވަރަށް އަޅުގަނޑުމެންގެ ކެޕޭސިޓީއެއް ނެތް. ދެން އަޅުގަނޑު ކެޕޭސިޓީ ހުންނަ ވަރަކުން މި ގެންދަނީ މި ކަހަލަ ޕްރޮގްރާމްތައް ގެންދަވަން. މިހާތަނަށް އަޅުގަނޑުމެން ވާނެ އަތޮޅުތަކުގަވެސް ބައެއް މިކަހަލަ ޕްރޮގްރާމްތައް ހިންގާފަ. އެހެންނަމަވެސް އޭގަ ވާގޮތަކީ މާ ގިނަ ދުވަހަކު ނުހިނގޭ. ރަށްފުށުގަ ވީމަ އަޅުގަނޑުމެންގެ ކޯޗުން ގޮސް ގިނަ ދުވަހު ނުވަ ތިބެވޭ. މަސް ދުވަސް، 2 މަސް ދުވަސް މި ހިންގާލެވެނީ. އެހެން އޭގެ ދެން އަނެއްކާވެސް ދޭތެރެ ދޭތެރެއިން ގޮސް ސްކޫލްތަކު، ރަށްރަށު ސްކޫލްތަކުގަ ޕްރޮގްރާމްތައް ހިންގުން މީ އެމްވީވީން ކުރާ މަސައްކަތަކީ. އެހެން މި މަސައްކަތަކީ ހަގީގަތުގަ އޭގެ ތެރެއިން ލާފަ ފެށުނު ކަމެއް މީ ހިރިޔާ ސްކޫލަކީ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް، މި ޕްރޮޖެކްޓް އަޅުގަނޑުމެން ބޭނުން ކާމިޔާބު ޕްރޮޖެކްޓަކަށް ހަދަން. އެއީ ދާއިމީކޮށް މިކަން ގެންދެވިގެން ނޫނީ ކާމިޔާބެއް ނުވާނެ. އެހެން އަޅުގަނޑުމެން ބޭނުން މީގެ މި ބައިވެރިވާ ހުރިހާ ކުދިންނަކީ މުސްތަގްބަލުގެ ވޮލީބޯޅައިގެ ތަރިންނަށް ވުން. އެއީ އެކަމަކީ ދުރުކަމެއް ނޫން. އެކުދިން ހިތްވަރާއެކީ މަސައްކަތްކޮށްފިއްޔާ މި ފަހަރު މި ޕްރޮޖެކްޓްގަ މިއުޅޭ 68 ކުދިންގެ ތެރެއިން ހަމަ ކޮންމެ ކުއްޖަކީ ރާއްޖޭގެ ވޮލީގެ މުސްތަގްބަލްގެ ތަރިއަކަށް ހަދާކަށް އުނދަގުލެއް ނުވާނެ. އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ އަޅުގަނޑަށް ހަމަ މި އަޅުގަނޑުމެންނަށް މި ކަމުގަ އެހީތެރިވެ ދެއްވި ހާއްސަކޮށް ސްޕޮންސަރުން އިނގޭތޯ، އެމްޔޫ ސްޓޯރ، ސްޕޮނި ސްޕޯޓްސް އަދި ހެޕީ މާކެޓް އަދި އޭގެ އިތުރުން ޗީބޯ ސްޕޯޓްސްއާ ސްކޫލް، ހިރިޔާ ސްކޫލްގެ އިސްވެރިންނާ އެންމެނަށް ހަމަ ވަރަށް ބޮޑު ހާއްސަ ޝުކުރެއް ދަންނަވަމުން. މި ޕްރޮގްރާމް ހިންގަވާދެއްވުމުގަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ވުޖޫދަށް ގެނައުމުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ދެއްވި، އެންމެ ބޮޑަށް މިކަން އިސްނެންގެވި ބޭފުޅުންގެ ތެރެއިން މުހައްމަދު ރަނޭޝާ، ފަތުހުއްލާ ވަހީދަށް އަޅުގަނޑު ހާއްސަ ހާއްސަ ޝުކުރެއް ދަންނަވަމުން. މި ޕްރޮގްރާމް ކާމިޔާބު އެދެމުން، މި ޕްރޮގްރާމަކީ ދާއިމީ ގޮތެއްގަ ކާމިޔާބު ގޮތެއްގަ ހިންގޭ ޕްރޮގްރާމަކަށް ވުން އެދެމުން، ރާއްޖޭގެ ވޮލީ އަދަށްވުރެ ރަނގަޅު ފެހި މުސްތަގްބަލެއް ދެއްވުން އެދި ދުޢާ ކުރަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެންގެ ހުރިހާ އެންމެންގެ ވެސް ހަމަ ލެޖެންޑެއް ގޮތުގަ ހަމަ ބަލާ އަނީސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ދެއްވީތީ. ހާއްސަކޮށް އަޅުގަނޑު ގަބޫލުކުރަނީ މިތަނަށް ވަޑައިގެން ތިބޭ ބެލެނިވެރިންގެ ފަރާތުން ހަމަ އެ ފާހަގަކޮށްލެވި ޕޮއިންޓްތައް ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ ކަމަށް. ވޮލީބޯޅައަކީ ކިހާ މުހިއްމު ކުޅިވަރެއްކަން ކިޔެވުމުގެ ތެރެއިން ކުދިން ކުރިއަށް ދާން ބަލާއިރު، މުސްތަގްބަލަށް ދާން ބަލާއިރު ކިހާ މުހިއްމު ކުޅިވަރެއްކަން ވަރަށް ތަފްސީލުކޮށް ހަމަ ކިޔާދެއްވާފަ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެއްވި ސްޕީޗް. އަދި މިހާ ހިސާބުން މި ކުލަގަދަ ރަސްމިއްޔާތު ނުވަތަ މުހިއްމު ރަސްމިއްޔާތު މި ނިމުނީ. ހަމަ އުއްމީދު ކުރަނީ މި ކުދިން މި ސްކޫލުން ވެސް މި ކުދިންނާ އެކީގަ ހަމަ މި ކުދިން އެކަލަ މީގެ ތެރޭގަ ބައިވެރިވާއިރު މި ފޯރީގަ މި ކުދިން ދެން އެކުގަ ކުލާހުގަ އުޅޭ އެހެން ކުދިން ވެސް ގޮވައިގެން އަންނާނީ.